안녕하세요 오늘 먹을 음식은요 모듬소시지인데요 코스트코에서 구매했어요 그리고 소스는 칠리, 마요네즈, 케찹입니다. 잘 먹겠습니다 이건 모짜렐라 파를 좋아하거든요 너무 고소하고 맛있어요 고소해요 너가 거의 다 먹었네요 치즈볼 너무 맛있었어요 매콤달콤달콤 매콤달콤달콤 ~! 다리 대게 바삭한 고개, 고소에요. 치킨 맛은 잘 어울렸어요. 말을 많이 by 치킨 맛은 farklı, 사양사지, 점점 더 맛있을 것 같아요 아이스크림 이 소시지 점점 더 맛있을 것 같아요 아이스크림 아삭아삭 조금 더 통째로 물어보는 것 같아요 남은 이 소스는 이렇게 맛있어용 너무 맛있어서 먹으면 더 맛있게 먹어야 해요 정말 맛있게 먹긴 한데 정말 맛있어서 먹으면 더 맛있었어요 여러분이 보인다 정말 맛있다는 게 더 맛있었어요 치즈볼 청양고추 계란 아삭아삭 찹쌀떡 마요네즈 매콤달콤달콤 매콤달콤달콤 아이스크림 이 말은 매콤하니 매콤한 맛을 좋아해서 그냥 뭔가 많이 먹으면 좋겠어요 ㅎㅎ 제일 맛있게 먹으면 더 맛있게 먹었는데요